오늘같이 바람 선선한 날엔 가볍게 걷기 좋은 곳 없을까? 그런 생각이 나는데요. 그럴 땐 도심 한가운데 자연생태 공간 안산 갈대습지로 가보는 건 어떨까요? 지난 13일부터 바람소리길 구간의 개방 시간이 밤 10시까지로 연장됐습니다. 넓은 갈대밭 사이로 물길이 흐르고 바람과 풀벌레 소리가 어우러지는 이곳은 복잡한 도시 속에서도 자연의 숨결을 그대로 느낄 수 있는 공간인데요. 그동안은 야생동물 보호와 안전을 위해서 해가 지면 문을 닫았지만 조금 더 머물고 싶다는 시민들의 요청에 따라 이제는 오후 10시까지 여유롭게 산책을 즐길 수 있게 됐습니다. 개방 구간에는 유도등과 무인 경비 시스템, 순찰도 강화해서 야간에도 안심하고 걸을 수 있는 환경을 만들었습니다. 다만 안산 갈대습지는 단순한 공원은 아닌데요. 대모잠자리와 붉은발 말똥개, 수달과 삭 같은 멸종위기 야생생물과 다양한 조류, 생물들이 살고 있는 생태 공간인 만큼 특히 야간에는 조용히 자연을 방해하지 않도록 관람해 주시기 바랍니다. 또 갈대숲 한가운데 위치한 생태놀이건에서는 갈대습지의 다양한 모습을 전시와 영상으로 체험할 수 있고요. 아이들과 함께하는 생태교육 프로그램도 다양하게 운영 중이니까요. 꼭 한번 방문해 보시면 좋겠습니다. 안산 갈대습지는 평균 기온이 도심보다 1도 정도 낮다고 하는데요. 시원한 여름밤, 자연 속 힐링 산책해보는 건 어떨까요? 지금까지 안산 줌인 한연이었습니다.